บรรดาพุทธศาสนิกชน คนดีมีศีลมีธรรมทุกท่าน ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ขอเจริญปอนมายังศรัทธาพุทธศาสนิกชนคนดีมีศีลมีธรรมทุกท่าน วันนี้รายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต อาจ๋ารย์ประจ๋ำมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง วันนี้นำรายก๋านสิริธรรมกำเมือง ก็เป๋นก๋านอู้ภาษากำน้ำกำธรรมของพระพุทธเจ้า เป๋นภาษาปื๊นเมืองนะ เป๋นภาษาปื๊นเมืองสำเนียงคนลำปางล้านนา วันนี้มาปบมาปะกั๋นยามเดิ็กหน้อยนึ่งนะ ยามเดิ็กหน้อยนึ่ง ปกติแล้วก็จะออกกั๋นเวลา 2 ทุ่มเถิง 4 ทุ่ม แต่เนื่องว่าวันนี้ก็ตรงกับวันปุ๊ดตี้ 18 เดือนมิถุนายน พ.ศ. 2568 ก็เป๋นวันพระวันศีลแฮม 8 ค่ำ เดือน 9 เหนือเนาะ ซึ่งก็วันพระวันศีลนี่ก็ตี้วัดมิ่งเมืองมูล ก็จะมีกิจกรรมร่วมกับคณะศรัทธานะ ก็คือกิจกรรมทำวัตรสวดมนต์แปลนะ ประจ๋ำวันพระวันศีล แล้วก็เจริญภาวนา ก็ทำกั๋นตั้งแต่เวลา 1 ทุ่มจ๋นเถิง 2 ทุ่มนะ โดยประมาณ ก็เสร็จนะ ก็กะว่าเข้ารายก๋านบ่ตันแน่ ก็เลยขอความเมตต๋า ท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ เปิ้นได้ออกรายก๋านนำไปก่อน เวลา 2 ทุ่มเถิง 3 ทุ่ม ตะกี้ไปละเนาะ ก็อาจจะห่างหายนะ บ่ได้ออกรายก๋านไปพ่อง บางเตื้อก็จ๋นก๋านจ๋นงานนะ ไปงานขาวดำพ่องนะ ไปร่วมเป๋นเจ้าภาพพ่อง ไปเตสน์พ่องนะ ก็ขอสุมาอภัย ศรัทธาก็ถามหานะ พ่องก็โทรมาหา ว่าบ่ได้ยินเสียงรายก๋านสิริธรรมกำเมืองมาเมิน ก็ขอโอกาสขอสุมาอภัย วันนี้ค่ำคืนนี้ก็ได้ปบได้ปะกั๋นเนาะ 1 ชั่วโมงก็ยังดี ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่มนะ พ่องก็บ่หลับจะก้าเนาะนะ นอนพ่องก็นอนไปตวย ฟังวิทยุไปตวย บางตี้ฝนตังใดตกพ่องจ๊ะ ตังวัดมิ่งเมืองมูลนี่ก็บ่ตกนะ วันนี้ 2 วันมานี้ละก็หาบ่ตกเนาะ บ่ตกก็อากาศอบอ้าว อากาศเปลี่ยนนะ บึดฝนบึดฮ้อน เสียงอาจเปลี่ยน ก็ขอสุมาอภัย เสียงติดหวัดเล็กน้อย หมู่ตี้ยาก๋านนี่ก็จะเป๋นโควิดก็มีนะ แต่ก็ตรวจแต่เจ๊าละ บ่ปะนะ ก็เป๋นหวัดธรรมดานะ วันนี้ก็มาอู้มาจ๋า มาปบมาปะศรัทธาญาติโยมตังหลาย ตะวานี่ก็ ตะวานี่ ผ่อปฏิทินนี่มันตรงกับวันตี้ 17 เดือนมิถุนายนนะ ถ้าเป๋นประเทศไทยนี่บ่มีวันเกี่ยวข้อง บ่มีวันสำคัญอะหยังนะ 17 เดือนมิถุนายน ก็ปกติธรรมดา บ่มีหยัง แต่ว่าตังโลกนะ หมายถึงว่าสากลโลก สากลโลกนี่เปิ้นกำหนดถือว่า เนื่องในโอกาสเป๋นวันสำคัญนะ ตะวานี่นะ เป๋นวันสากลโลกแหมวันนึ่ง เปิ้นฮ้องว่าวันอะหยัง วันต่อต้านปัญหาภัยแล้งและฝนแล้งของโลก นี่ ถือว่าเป๋นวาระแห่งโลกเลยนะ บ่ใจ้วาระแห่งชาติเนาะ เปิ้นก็ถือกำหนดเอาว่าทุกวันตี้ 17 เดือนมิถุนายนของทุกปี๋ เป๋นวันต่อต้านภัยแล้งและฝนแล้งของโลก เพราะฉะนั้นในค่ำคืนนี้ก็จะได้มาอู้เกี่ยวกับธรรมะชำระใจ๋นะ เอ๊ะ วันต่อต้านปัญหาภัยแล้งและฝนแล้งนี่มันจะไปต่อต้านกับใผอะ จะไปต่อต้านกับพระพิรุณ เอ้ ไปต่อต้านกับพระพาย เอ้ เอ้ จะใดกะ เฮาก็ลองฟังกั๋นผ่อเนาะ ถ้าอู้เถิงเรื่องภัยแล้งนะ หรือฝนบ่ตกต้องต๋ามฤดูกาล อันนี้ศรัทธาญาติโยมคงจะหันกั๋นมาละ บ่าเดี่ยวนี้นะ มันเป๋นภัยธรรมชาติเนาะ เกิดขึ้นได้ทุกตี้ทุกตาง แม้แต่บ้านเฮาเมืองเฮาก็เริ่มจะเป๋นจาอั้น ศรัทธาญาติโยมตังหลายก็คงจะนึกเถิงภาพว่า ภัยแล้งนี่มันนึกเถิงภาพแผ่นดินตี้มันแตกระแหง แม่น้ำลำคลองก็แห้งขอด มีหื้อหันละนะ บ่ใจ้เฉพาะภาคอีสานนะ ภาคเหนือนี่ก็เริ่มมีละ พอเข้าเถิงหน้าแล้ง ห้วยน้ำก็บ่มีละเนาะ พืชผลตางก๋านเกษตรก็ โอ้ แห้งเหี่ยว แห้งเหี่ยวต๋าย เก๊าไม้เก๊าตอกตี้เฮาปลูกต๋ามบ้านต๋ามจองน่ะ ศรัทธาญาติโยมตังหลาย ลองบ่ฮดน้ำสัก 2-3 วันน่ะ เริ่มเหี่ยวแห้งละ เพราะอากาศมันฮ้อนเนาะ อากาศมันฮ้อนระอุ แผดเผา ก็ปาหื้อสิ่งแวดล้อมตังหลายเป๋นตุ๊กข์ เฮาก็เป๋นตุ๊กข์นะ เฮาก็เป๋นตุ๊กข์ ตุ๊กข์เพราะความฮ้อนนะ ตี้มันเกิดขึ้น ตี้เฮาหันด้วยต๋า ต๋าเนื้อนี่นะ มันเป๋นความตุ๊กข์ตางก๋าย ตี้เกิดจากภัยธรรมชาติ แต่ในตางธรรมแล้ว ตุ๊กข์ภายนอกเหล่านี้ก็ล้วนสะท้อนเถิงความแห้งแล้งภายในใจ๋ของเฮาก็เช่นกั๋นนะ มันตุ๊กข์ในใจ๋ตวยนะ ปาหื้อตุ๊กข์ในใจ๋ วันนี้ก็ได้อู้นะ จะขออู้ในหัวข้อประมาณว่า ดับภัยแล้งนะ ดับภัยแล้ง ดับภัยแล้งนอก แก้แล้งใน เมื่อโลกแล้งน้ำ ใจ๋เฮาก็แล้งธรรมไปตวยนะ เป๋นจาอั้นก่อจ๊านะ ก็ลองฟังผ่อ โดยจะนะ อ้างเถิงหลักธรรมกำสอนในพระไตรปิฎกก็ดีเนาะ หนังสือตำรับตำราครูบาอาจ๋ารย์ตี้เปิ้นได้อู้เรื่องนี้ไว้เนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย เวลาเฮาผ่อไปตี้แผ่นดินตี้มันแห้งมันแล้ง เฮาหันอะหยังพ่อง ศรัทธาก็ เฮาก็จะหันความขาดแคลน เฮาก็จะหันความลำบากยากแค้นของใผพ่องตี้เกี่ยวข้อง เจ้าไฮ่เจ้านา สัตว์น้อยสัตว์ใหญ่ตี้บ่มีน้ำกิ๋น ข้าวกล้าธัญญาหารบ่มีน้ำนะ เอาไว้นะ หื้อข้าวกล้าอาหารมันได้กิ๋นได้นะ ดูดซับนะ เจริญงอกงาม สิ่งเหล่านี้ในตางพระพุทธศาสนาเปิ้นฮ้องว่าตุ๊กข์นะ ตุ๊กขะ เป๋นสภาวะตี้มันทนอยู่ได้ยากนะ โดนแดดนะ บ่มีน้ำ แห้ง โดนแดด มันก็อยู่ได้ยาก เกิดความบีบคั้น เยียะหื้อข้าวกล้าอาหารมันแห้ง สัตว์น้อยสัตว์ใหญ่ก็ต๋ายเนาะ ซึ่งก็เป๋นความจริงนะ เป๋นข้อแรกในหลักอริยสัจสี่ ตี้เฮาเกยท่องเกยจ๋ำกั๋น อริยสัจสี่ มีหนึ่งทุกข์ สองสมุทัย สามนิโรธ สี่มรรคนะ แล้วอะหยังล่ะ มันเป๋นสาเหตุของความตุ๊กข์นะ อะหยังเป๋นสาเหตุ สาเหตุก็คือสมุทัยของภัยแล้งเนี่ย อะหยังเป๋นสาเหตุของภัยแล้งนี้ นักวิทยาศาสตร์ ถ้าถามนะ ถามนักวิทยาศาสตร์ นักวิทยาศาสตร์ก็จะบอกว่า เกิดจากภาวะโลกร้อนนะ ภาวะโลกร้อน ก๋านเปลี่ยนแปลงสภาพภูมิอากาศก็ดี ก๋านตี้เฮาไปตัดไม้ทำลายป่าก็ดี ซึ่งก็จะถูกต้องต๋ามหลักวิทยาศาสตร์นั่นแหละ แต่ถ้าในมุมมองของตางธรรมะล่ะ เฮาก็ผ่อหื้อมันลึกซึ้งลงไปแหมว่า อะหยังตี้มันเป๋นต้นตอตี้ทำหื้อมนุษย์ของเฮาได้ตัดไม้ทำลายป่า ใจ๊ทรัพยากรสิ้นเปลืองเนาะ บ่ฮู้จักปอ จ๋นเกิดภาวะโลกร้อน อะหยังนะ คำตอบก็คือ อยู่ในใจ๋ของเฮาทุกคนน่ะ นั่นก็คือกิเลสเนาะ กิเลสตี้ประกอบไปด้วยความโลภนะ กิเลสตี้มันประกอบไปด้วยความโลภ นึ่ง ความโลภ ก็คือความอยากได้นะ ความอยากได้ตี้บ่มีตี้สิ้นสุด อยากได้ความสะดวกสบาย ความร่ำความรวยนะ อยากบริโภคเกินความจ๋ำเป๋นนะ ใจ๊สอยเกินความจ๋ำเป๋น บ่ฮู้จักปอ บ่ฮู้จักหยุดยั้ง บ่ฮู้จักห้ามใจ๋ตั๋วเก่า เฮาถางป่าก็เปื้อปลูกพืชเชิงเดี่ยว สร้างโรงงานอุตสาหกรรม ป่อยมลพิษโดยบ่ได้คำนึงเถิงส่วนรวม เฮาหันแก่ว่าตั๋วเก่าจะได้ประโยชน์นะ จากก๋านสร้างโรงงานผลิตอย่างเดียว เปื้อหื้อมันได้เงินได้ทอง บ่ได้คำนึงเถิงสิ่งแวดล้อมว่าเปิ้นจะได้ฮับความกระทบอะหยังพ่อง มลพิษตี้มันจะเกิดขึ้น น้ำเน่าเสียกา ควันพิษตี้มันออกไปกา บ่ได้คำนึง เฮาก็จะใจ๊ทรัพยากรอย่าง นะ สิ้นเปลือง เหมือนกับว่ามันจะบ่มีวันหมดวันเสี้ยง อันนี้แหละคือความแล้งน้ำใจ๋ ขั้นตี้นึ่งก็คือความหันแก่ตั๋วนะ ตี้มันเป๋นเหตุนะ ทำหื้อเกิดความโลภ อันตี้สอง ความโกรธนะ ความโขดนี่นะ บางทีเฮาอาจจะผ่อว่า เอ๊ะ ความโขดนี่มันบ่เกี่ยวข้องก้ากับก๋านไปทำลายธรรมชาตินะ แต่มันก็เกี่ยวข้อง เกี่ยวข้องอย่างนี้ เมื่อทรัพยากรมันขาดแคลนนะ เฮาสังเกตผ่อนะ ในพื้นตี้ตั๋วเก่า ตัดไม้ทำลายป่าไปหมดละ ก็เกิดก๋านไปลู่กั๋น แย่งชิงดีชิงเด่นซึ่งกั๋นและกั๋นนะ มันก็มีมาตั้งแต่สมัยดึกดำบรรพ์ปู้นนะ ก๋านแย่งตี้ทำกิ๋น แย่งนะ ถิ่นอาศัยอยู่ แย่งกู้พิศวาสกั๋นนี่ มันก็มีมาตั้งแต่เมื่อใดเมื่อใด ในสมัยพุทธกาลก็ยังมีเนาะ พระประยุรญาติของพระพุทธเจ้า ตึงสองฝ่าย ลู่แม่น้ำนะ โลหินี แม่น้ำสายหลักตี้อยู่กั้นก๋างสองเมือง ลู่กั๋นผันน้ำเข้าหาต้งหานาตั๋วเก่า บ่ยอมเอื้อเฟื้อแบ่งปั๋นหื้อกั๋นนะ ก็ทะเลาะวิวาท เกิดความโขดกั๋น บ่ปอใจ๋กั๋นนะ เบียดเบียนกั๋น นี่ มันตั้งแต่ระดับจาวบ้านเลยนะเนาะ ตั้งแต่ระดับจาวบ้านน่ะ แย่งน้ำทำไฮ่ทำนา ไปจ๋นเถิงระดับประเทศเนาะ ขัดแย้งระหว่างประเทศก็ยังมีนะ ศรัทธาญาติโยมตังหลาย ข่าวตี้หันกั๋นอยู่ตี้บ่าเดี่ยวเนี่ย มันก็เพราะอะหยัง ก็เพราะก๋านลู่ตี้กั๋นน่ะเนาะ ยิ่งตี้มันติดกั๋นเนี่ยนะ หมู่ปี้หมู่น้องนะ เป๋นญาติกั๋นแต๊ๆ เนี่ยนะ เปิ้นป้อแม่แบ่งตี้แบ่งหนหื้อนะ หรือมีตี้ติดกั๋นเนี่ย พยายามจะลู่เอาของเปิ้นมาเป๋นของตั๋วนะ ปลูกเก๊าตอกดอกไม้นะ หื้อมันลุกมันลามไปพ่องนะ ถากตี้ถากแป๋งปันคันนานะ หื้อมันเลยไปตี้คนอื่นพ่องก็มี เนี่ย หันก่อ ศรัทธาญาติโยมตังหลาย ประเทศก็เหมือนกั๋นนะ ประเทศติดกั๋นเนี่ยนะ ถ้ามันมีทะเล มีแม่น้ำกั้น มันก็ยังแควนเนาะ มันหันได้ชัด แต่อันนี้มันเป๋นตี้ดิน มันติดกั๋นจาอี้เนี่ยนะ ก็ลู่กั๋นจาอี้นะ อ้างสิทธิ์นะ อ้างสิทธิ์ หรืออ้างกฎหมายนะ ถือกฎหมายบ่เหมือนกั๋น ก็ผิดหัวกั๋นแหม บ่ลงรอยกั๋นเนาะ อันเนี้ยก็เพราะหยัง เพราะกิเลสความโขด ความบ่เปิงอกบ่เปิงใจ๋นะ อย่างนี้เป๋นต้น เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย ความโขด ความเกลียดชังกั๋น มันก็เผาผลาญใจ๋เฮา หื้อมันร้อนรุ่มนะ ยิ่งกว่าแดดตี้มันอยู่ในฤดูแล้งด้วยซ้ำไปนะ แผดเผาในจิตในใจ๋ของเฮาแต่ละคนแต่ละคน ทีนี้มันแผดเผาในจิตในใจ๋บ่ปอ แสดงออกมาตางก๋าย วาจ๋าเนาะ เบียดเบียนกั๋นนะ ด่าทอกั๋น อู้กั๋นพ่อง ตกลงบ่ลงรอยกั๋นพ่องนะ อย่างนี้เป๋นต้น ต่อมากิเลสข้อตี้สาม ก็คือความหลงนะ ความหลงนี่ก็คือความบ่ฮู้ต๋ามความเป๋นจริงเนาะ มืดบอด เปิ้นว่าจาใดเจื้อต๋ามเปิ้นนะ ลูกน้องว่าจาใดเจื้อต๋ามพ่องนะ บ่ได้พิสูจน์นะ หลงมืดบอด บ่เข้าใจ๋ แม้แต่บ่เข้าใจ๋กฎของธรรมชาติ บ่เข้าใจ๋กฎแห่งกรรมนะ กึ๊ดว่าก๋านกระทำเล็กๆ น้อยๆ ของเฮานั้นบ่มีผลกระทบอะหยังนะ อย่างตี้เปิ้นเข้าหน้าฮ้อนเปิ้นก็รณรงค์บ่หื้อเผาป่า บ่เป๋นหยังนา บ่เป๋นหยังนา เฮาเผาก๋องน้อยเดียวบ่ดาย ต๊องฟ้าจัดใหญ่จัดกว้าง มันเป๋นหยังเนี่ย อย่างเนี้ยแหละ เพราะความหลง บ่ได้ศึกษาผลกระทบตี้มันถูกต้องนะ กึ๊ดว่าก๋านกระทำเล็กๆ น้อยๆ ของตั๋วเก่าบ่มีผลกระทบอะหยัง เอาขยะอันเดียวบ่ดายนะ ไปขว้างต๋ามข้างตางก็ดี ขี่รถขี่รา กิ๋นขนมอะหยังต่างๆ ถุงนะ ตี้เหลือ แตนตี้จะเก็บนะ ไว้ในรถในรา ใส่กระเป๋าใส่ตะกร้าไว้เนาะ ใส่กระเป๋าใส่ตะกร้า เถิงบ้านเถิงจองก็เอาไปขว้าง ก็บ่เยียะ บ่เยียะ ก็เอาขว้างป่อนต๋ามหน้าต่างนะพ่องนะ ตกเหียข้างตาง เหียหายใหญ่หยาดนะ อย่างวันนี้เนี่ย ขึ้นไปตังม่อนพญาแจ้นะ ม่อนพญาแจ้นี่วันนี้เปิ้นมีงานประเพณีนะ ขึ้นพระธาตุ โอ้ ถนนหนตางนะ นึ่งมีหยังนะ มีหมานะ หมาจรจัดนี่นักขนาดน่ะ ข้างต้าข้างตางนี่นะ อันนี้ก็เหมือนกั๋น เกิดจากความหันแก่ตั๋วของคน บางเตื้อหันมันตั๋วน้อยๆ ก็เลี้ยงกั๋นดี พอใหญ่มา บ่สนใจ๋ บ่เลี้ยง เอาไปป่อย ขยะก็เหมือนกั๋นน่ะ ต๋ามข้างต้าข้างตางในศรัทธา เนาะ นักขนาด ตี้มันนักเพราะอะหยัง เพราะมันเกิดจากขยะชิ้นแรกนั่นแหละ คนใดขว้างก่อนน่ะ คนตี้สอง ตี้สาม ตี้สี่ มันก็ขว้างตวยก้นกั๋นนะ เพราะมันกึ๊ดว่านั่นแหละ มันเป๋นก๋องขยะ แต่จุดเริ่มต้นน่ะ ใผฮู้พ่องว่า มันบ่ใจ้เริ่มจากก๋านเป๋นก๋องขยะ มันเกิดจากขยะชิ้นเดียว เพราะความหันแก่ตั๋วของคนนะ ตี้บ่มีความฮับผิดชอบต่อสังคมนะ เอาขว้างกั๋นไป มันก็เกิดก๋านปฏิบัติต๋าม แต่ถ้ามันเผี้ยว มันเป่ง มันลึ่งเนี่ย คนก็บ่กล้าขว้างละ แม่นก่อ ศรัทธาญาติโยมตังหลายเนาะ อันนี้แหละมันก็เกิดจากความหลงอะ พอนักเข้า นักเข้าก็เป๋นปัญหาขยะ เป๋นปัญหาภาวะโลกฮ้อนขึ้นไปเนี่ย อย่างนี้ ตัดไม้ทำลายป่าก็เหมือนกั๋นนะ ตัดไม้ต้นเดียวกึ๊ดว่ามันบ่เป๋นหยัง บ่มีผลกระทบนะ อย่างบนป่าบนเขาอะ ตัดเก๊าตอก อัน เก๊าตอกดอกไม้นะ ตัดไม้กั๋น บ่เอาลง บ่เอาไปใจ๊ต๋ามความจ๋ำเป๋น ละไว้หั้นก็ฝนตกหนักลงมาก็เมี้ยไหลจากตี้สูงลงสู่ตี้ต่ำ ตั้งบ้านตั้งจองศรัทธาก็เกิดความเดือดร้อนเสียหายนะ บ่มีบ้านอาศัยอยู่นี่ แล้วอย่าไปโต้ษธรรมชาติจาใด ถ้าบ่พิจารณาดีๆ มันตี้จริงมันก็เกิดจากตั๋วเฮาตังนั้นน่ะเนาะ ศรัทธาญาติโยมตังหลาย อันนี้แหละความหลงนะ ความบ่เข้าใจ๋ในหลักนะ แห่งกฎนะ ก๋านอาศัยซึ่งกั๋นและกั๋น มันเกิด เปิ้นฮ้องว่าหลักปฏิจจสมุปบาท ถ้าสิ่งนี้มี สิ่งนี้มันก็จึงมี เพราะสิ่งนี้เกิด สิ่งนี้ก็จึงเกิดเนาะ เนี่ย ถ้าเฮาเข้าใจ๋ธรรมชาตินะ เข้าใจ๋กฎของปฏิจจสมุปบาทนะ ก็จะสามารถอยู่นะ กับโลกใบนี้ได้เนาะ อยู่กับมันได้ เพราะเฮามีความโลภนะ จึงมีก๋านบริโภค ก๋านใจ๊สอยเกินพอดีนะ เพราะมีก๋านบริโภคใจ๊สอยเกินพอดี ก็เลยมีก๋านทำลายทรัพยากรนะ เพราะมีก๋านทำลายทรัพยากร ธรรมชาติก็เลยเสียความสมดุล เพราะธรรมชาติเสียความสมดุล ฟ้าฝนมันก็เลยบ่ถูก บ่ตกต๋ามต้องฤดูกาลนี่ เพราะสิ่งนี้มี สิ่งนี้จึงมี เป๋นละอ่อน ศรัทธาญาติโยมตังหลาย นะ เกยฮ้องเพลงว่า ฝนเอยทำไมจึงตกนะ มันก็เป๋นหลักปฏิจจสมุปบาทนะ ถามหาเหตุ ฝนจะได้บ่ตกเนี่ย จ๋ำเป๋น ฝนจะได้ตึงตก เอนะ จ๋ำเป๋นต้องตก เพราะว่ากบมันฮ้อง กบเนี่ยมันได้จึงฮ้อง ถ้ามันจ๋ำเป๋นต้องฮ้อง ว่าถ้าว่าท้องมันปวดนี่ มันเป๋นเหตุเป๋นผลกั๋นนะ เปิ้นเอามาฮ้องเป๋นเล่นกั๋นนะ ศรัทธาญาติโยมตังหลาย มันเชื่อมโยงกั๋นหมดอะนะ มีโยมคนนึ่งมาถามว่า โอ้ อัน พระอาจ๋ารย์ ทำบุญจาใดจะหื้อมันรวย เหรอ ก็เลยตอบไปว่า อัน ก็ด้วยก๋านปลูกป่ากะ ปลูกป่ากะ รวยแน่นอน ศรัทธาญาติโยมตังหลาย เอ้า คนฟังก็งงอะ มันจะรวยจาใด ปะโถ ปลูกป่า ก็เลยว่า โอ้ ถ้าโยมปลูกเก๊าไม้สักอะ นะ ปลูกไว้วันนี้สัก 100 ต้นน่ะ นะ ในพื้นตี้ แหมสัก 10 ปี๋ตังหน้านี้รวยแน่เนาะ ไม้สักใหญ่เนี่ย ตู้ขายต้นนึ่งหลายหมื่น หลายตังค์ นะ ศรัทธาว่า โอ้ จะไปตันรวยว่าต๋ายเหียก่อน แต่ตี้จริงแล้ว ศรัทธาญาติโยมตังหลาย มันรวยตั้งแต่เฮาปลูกละ เพราะเฮาปลูกต้นบุญขึ้นในใจ๋ นะ เฮามีความเสียสละโลก เนาะ ปลูกเก๊าไม้นี่ นะ มันก็เป๋นประโยชน์ต่อตั๋วเฮา ต่อคนรอบข้าง ต่อลูกต่อหลานในอนาคต ปลูกต้นไม้นึ่งต้นก็เต้าเฮาปลูกออกซิเจน เนาะ ปลูกลมหายใจ๋ นะ หื้อกับคนทุกคน ก็ถือว่าเฮารวยความสุขอะ รวยบุญ เนาะ ก็มีนิทานชาดกอันนึ่ง นะ ตี้ปรากฏอยู่ในขุททกนิกาย รุกขธรรมชาดกว่า ศรัทธาญาติโยมตังหลาย เรื่องมีอยู่ว่า มีป่า นะ มีป่ากว้างใหญ่ มีพญารุกขเตวดาต๋นนึ่ง สิงสถิตอยู่ต้นสาละใหญ่ ก็ไปผ่อปกคุม ปกครองเหล่ารุกขเตวดาบริวารตังหลาย นะ ตี้สถิตต๋ามต้นไม้ต่างๆ ทีนี้อยู่มาวันนึ่งก็ท้าวเวสสุวรรณ นะ มหาราชเปิ้นก็ได้ประทานพรหื้อพญารุกขเตวดา ว่าหื้อเลือกตี้สถิตใหม่ได้ต๋ามชอบใจ๋ เห็นละ บรรดารุกขเตวดาบริวารตังหลายก็ได้ข่าวจาอั้นนะ ได้ฮับปอนจาอั้นก็ดีอกดีใจ๋ ปากั๋นละถิ่นฐานเดิม ตี้เกยอยู่รวมกับกั๋นเป๋นกุ่มเป๋นก้อน ก็ไปเซาะหาตี้สถิตใหม่ นะ ตี้กึ๊ดว่า เออ ต้นนี้มันมีต้นเดียว นะ ผ่อรอบข้างแล้วมีหมู่มีจุม โอ้ สงบเงียบดี ก็เลยปากั๋นไปสถิตอยู่ เก๊าไม้ตี้อยู่เดี่ยวๆๆ นะ หื้ออยู่ลำพังต๋ามชอบใจ๋ เช่นว่าไปอยู่ใก้น้ำ ใก้หมู่บ้านพ่องนะ แบบต้นเดียว เพื่อหวังว่าจะได้เครื่องเซ่นสรวงบูชา มีใผมาลู่ดี เออ ศรัทธาญาติโยมก็หันเก๊าไม้นะ อยู่เก๊าเดียวก็ว่า เออ เก๊าไม้นี่ศักดิ์สิทธิ์แต๊ เออ ก็ไปเซ่นสรวงบวงสรวง รุกขเตวดาก็หวังจาอั้นนะ นะ ทีนี้มาผ่อพญารุกขเตวดา ตี้ผู้มีปัญญา เป๋นพระโพธิสัตว์มองก๋านไก๋ ก็เลือกตี้จะอยู่ตี้เก่า บ่ย้ายไปไหน ซึ่งก็มีเก๊าไม้เก๊าตอก เก๊าน้อยเก๊าใหญ่อยู่ปกคลุม อยู่รายรอบนะ อยู่รายรอบต่อไป ต่อมาบ่เมินก็มีพายุใหญ่นะ ปั๊ดเอา ปั๊ดมาอย่างรุนแรง ซึ่งบ่เกยมีมาก่อน ศรัทธาก็คงหันต๋ามทีวีต่างๆ ต๋ามข่าวเนาะ เก๊าไม้ใหญ่นะ ต้นเดียวนะ อยู่เป่ง อยู่ก๋างแจ้งนะ อยู่ต้นเดียว มันบ่สามารถจะปะทะลมพายุได้นะ ก็ปากั๋นโก่นหักเสียหาย ปากั๋นโก่นหักเสียหาย อยู่แม้มันจะใหญ่ปานใดก็จ้างเนาะ มันต้านลมบ่ได้นะ บ่อาจต้านลมได้ ถูกพายุก่นหักหมด บรรดาเหล่ารุกขเตวดาตังหลายก็ ไปได้ว่าเก๊าไม้ตี้ตั๋วอาศัยอยู่ สิงสถิตอยู่ ก่นหักไปละ ก็เลยหนีย้ายไปอยู่ตี้ใหม่ ก็เดือดร้อนนะ บ่มีตี้สิงสถิต ส่วนเก๊าตอกดอกไม้ตี้อยู่รวมกั๋น แล้วก็มีพญารุกขเตวดาอยู่เก๊าไม้เดิม ซึ่งก็มีลูกบริวารนะ รายรอบอยู่ พอพายุมามันก็อยู่กั๋นเป๋นกลุ่มเป๋นก้อนนี่ มันก็จ้วยกั๋นต้านลมคนละเล็กคนละน้อยเนาะ คนละเล็กคนละน้อย ก็ลมนั้นมันก็อ่อนตั๋วลงนะ อ่อนตั๋วลง ก็ปาหื้อเก๊าตอกดอกไม้ตังหลายนะ ต้นไม้ใหญ่น้อยตังหลายก็รอดนะ รอดจากพายุนะ รอดจากพายุ ทีนี้ บรรดาหมู่รุกขเตวดาตี้ปากั๋นหนีไปสิงสถิตต๋ามบ้านต๋ามจองนะ ตี้ไปอยู่ต๋ามลำพัง ก็เลยปิ๊กมาหาพญารุกขเตวดา ก็ได้นะ สติได้ปัญญานะ ได้ปัญญา ได้ฟังกำสอนของพญารุกขเตวดาว่า คนตี้มีธรรมเป๋นเครื่องอาศัยอยู่ร่วมกั๋นเป๋นหมู่เป๋นคณะ ย่อมอยู่เป๋นสุขนะ ศรัทธาญาติโยมตังหลายเน่อ ผู้มีธรรมะเป๋นเครื่องอาศัยอยู่ร่วมกั๋นเป๋นหมู่เป๋นคณะ ย่อมอยู่เป๋นสุข เหมือนหมู่ญาตินะ ตี้อยู่พร้อมหน้าพร้อมต๋ากั๋น ฉะนั้น ผู้มีปัญญาเมื่อหันอานิสงส์ในก๋านอยู่ร่วมกั๋นเป๋นหมู่ ก็บ่ควรประมาทนะ ประมาทในธรรมของหมู่รุกขเตวดา ศรัทธาญาติโยมตังหลาย นี่ นิทานเรื่องนี้สอนหื้อฮู้ว่าจาใด สอนหื้อฮู้ว่าความสมัครสมานสามัคคีนั้นคือพลัง ธรรมชาติสอนหื้อเฮาผ่านเรื่องนี้ว่า ก๋านอยู่ร่วมกั๋นเนาะ จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น ก็จะทำหื้อเฮาอยู่รอดปลอดภัยได้ ป่าไม้ตี้มันอุดมสมบูรณ์ก็เพราะมีต้นไม้นะ น้อยใหญ่ ตี้พึ่งพาอาศัยซึ่งกั๋นและกั๋น สังคมมนุษย์เฮาก็อย่างเดียวกั๋น ถ้าเฮาต่างคนต่างอยู่ ต่างคนต่างกอบโกย หันแก่ประโยชน์ส่วนตั๋ว สุดท้ายภัยพิบัติมันก็มาเถิงตั๋ว เฮาก็จะล้มลงเหมือนกับต้นไม้ตี้มันอยู่ต้นเดียวนะ ภัยแล้งตี้มันเกิดขึ้น ก็เพราะว่าเฮาขาดรุกขธรรม ก็คือธรรมะแห่งก๋านเกื้อกูลซึ่งกั๋นและกั๋นเนาะ เฮาทำลายหมู่คณะของธรรมชาติ เมื่อป่าไม้มันหายไป สรรพสัตว์ตังหลายก็เดือดร้อน ระบบนิเวศวิทยาก็มันขาดนะ มันพังทลายไป สุดท้ายภัยนั้นมันก็ย้อนกลับมาหาหมู่เฮาทุกผู้ทุกคนนะ หาหมู่เฮาทุกผู้ทุกคน ศรัทธาญาติโยมตังหลาย เมื่อเฮาฮู้เถิงตุ๊กข์และสาเหตุของตุ๊กข์อย่างนี้แล้ว ลำดับต่อไปอริยสัจสี่ข้อต่อมาก็คือนิโรธ ความบ่มีความตุ๊กข์นะ ความดับตุ๊กข์ไป สภาพตี้มันปัญหานั้นมันหมดมันเสี้ยงไปนะ ก็หมายความว่าโลกกลับมามีความอุดมสมบูรณ์ มีความชุ่มชื่น มีระบบนิเวศวิทยาตี้สมดุลกั๋นนะ ใจ๋ของเฮาก็เปี่ยมไปด้วยความสุข มีความสงบสุข มีความเมตต๋าต่อกั๋นและกั๋น นี่ อันนี้คือเป้าหมาย ความคาดหวังของหมู่เฮาต้านตังหลาย แล้วเฮาจะไปเถิงจุดนั้นได้จาใดอะ กำตอบก็คือวิธีก๋าน ก็คือมรรคนะ มัคคะนี่นะ มัคคะ ก็คือหนตางของก๋านปฏิบัตินะ พระพุทธองค์ก็วางไว้แปดข้อด้วยกั๋นนะ แต่ก็จะขอย่อลงมาหื้อเข้าใจ๋ง่ายๆ เพียงแค่สามนะ หรือเปิ้นฮ้องว่าไตรสิกขา ก็คือนึ่งเรื่องศีลนะ วิธีเยียะจาใดบ่หื้อมันเกิดภัยแล้งเนาะ บ่เกิดความตุ๊กข์แหมนะ ความเดือดร้อนแหม นึ่งก็คือศีล ศีลนี่ก็คือก๋านสร้างเกราะคุ้มกั๋นภายนอกนะ โดยก๋านเริ่มต้นสร้างวินัยหื้อกับตั๋วเก่านะ ก๋านตี้เฮาบ่ใจ๊ ทรัพยากรมันฟุ่มเฟือยสิ้นเปลืองเนี่ยนะ หนึ่ง เฮาต้องมีศีลเนาะ มีศีลห้า บ่เบียดเบียน ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปด ไม่หมดสติเนี่ยนะ โดยเฉพาะสองข้อแรก ตี้เกี่ยวข้องกับก๋านเบียดเบียนธรรมชาตินะ ข้อตี้หนึ่งเนี่ย งดเว้นจากก๋านเบียดเบียนสิ่งมีชีวิตตังหลายนะ บ่ใจ้แค่ชีวิตมนุษย์นะ แต่รวมเถิงชีวิตของสัตว์และพืชตังหลายตวย อย่างเปิ้นป่อยน้ำเขื่อนเนี่ยนะ พ่องก็บ่ใค่ได้ป๋า ปากั๋นไปนะ ดักนะ เอาป๋าหน้าเขื่อนนะ ใจ๊แหน่งใจ๊แหตี้มันต๋าถี่ๆ ป๋านิดป๋าน้อยก็ป้อมบ่ป่อยนะ ถ้าดักเอาแต่ป๋าน้อย ตั้งแต่ป๋าน้อยจ๋นเถิงป๋าใหญ่เนี่ย มันก็จะเยียะหื้อระบบนิเวศวิทยาบ่เหลือนะ ป๋าบ่ได้รอด บ่ได้ใหญ่นะ เจริญเติบโตนะ รุ่นวันตังหน้าก็บ่มีละเนาะ สูญพันธุ์ไปละ อย่างนี้ ก๋านบ่ตัดไม้ทำลายป่าก็คือก๋านฮักษาศีลข้อตี้หนึ่งนะ ได้เหมือนกั๋น กุศโลบายของคนนะ บ่าเก่าสมัยก่อน เปิ้นมีก๋านประเพณีบวชป่าเนี่ยนะ พ่องก็บอก โห บ่ใจ้คนสักหน้อยไปบวชป่า มันจะไปบ่ถูกต้อง บ่เปิง แต่หาฮู้ไหม ศรัทธาญาติโยมตังหลาย เปิ้นเอาผ้าเหลืองเนี่ยไปห้อมล้อมเก๊าไม้ เปิ้นฮ้องว่าบวชป่า เพื่อเป๋นกุศโลบายว่า เก๊าตอกดอกไม้เก๊านี้เนี่ย ได้ผ่านพิธีกรรมมาละนะ เหมือนกับว่าเปิ้นขอนะ ขออภัยทาน บ่หื้อไปตัดไม้ทำลายป่า นี่ เพราะเก๊าไม้นี่ได้ผ่านพิธีก๋านบวชนะ เจ้าของหรือว่าคนตี้เปิ้นมาเอาผ้ามาปันมาล้อม อาจจะได้ขอหื้อเตวดาได้อาศัยนะ หรือว่าได้แจ้งได้อะหยังไว้สำหรับคนตี้กึ๊ดบ่ดีมาตัดไม้ทำลายป่านี่ เปิ้นก็เยียะผูกกุศโลบายไว้จัดเดียวเนาะ คนไปหันก็บ่กล้าละ พ่องเอาแพเจ็ดสีไปมัดนี่นะ อาตมาว่ามันก็บ่ มันจะได้งมงายนะ คนสมัยก่อนน่ะ แต่เปิ้นเป๋นก๋านผูกกุศโลบายนะ หื้อเฮาฉลาด หมายความว่า นะ ผ้าแพมัดเก๊าไม้เนี่ยก็เป๋นต้นไม้มีรุกขเตวดาอยู่เน่อ มีผีอยู่เน่อ เอี้ย บ่ควรจะไปตัดเปิ้น ไปม้าง ไปป๊ำเปิ้นลงอย่างเอี้ยนะ ก็จัดดีนะ คือเปิ้นมองเถิงว่าเรื่องระบบนิเวศวิทยาเนาะ ถ้ามีต้นไม้นี่อยู่ คนเฮาก็จะได้อาศัยนะ ร่มไม้นะ จายคาสัตว์ สิงสารสัตว์ก็ได้อาศัยเก๊าตอกดอกไม้ ร่มไม้นี่อาศัยอยู่ มันก็จะมีความเจริญเติบโตงอกงาม ได้กิ๋นได้ใจ๊ได้บริโภคต่อไปนะ เฮากิ๋นผลกิ๋นหน่วยเอา อย่างนี้เป๋นต้นเนาะ ข้อตี้สองก็คือนะ งดเว้นจากก๋านลักนะ มันลักนะ ลักทรัพยากรนะ บางเตื้อเปิ้นก็นะ พยายามเยียะหื้อมันเป๋นสิ่งสงวนนะ ต้นไม้บางอย่างเปิ้นบ่หื้อตัดนะ เพราะมันเป๋นต้นไม้ตี้มันใก้จะสูญพันธุ์ เปิ้นก็สงวนเอาไว้นะ รอมันมีนักก่อน ค่อยไปตัดอย่างนี้เป๋นต้น ใผไปเยียะก็ถือว่าไปละเมิดสิทธิ์เนาะ ลักทรัพย์นะ ก็ผิดกฎหมายได้ ก็ระมัดระวังนะ อย่างเนี้ย เรื่องศีลเนี่ยก็ถือว่าเป๋นแนวตางปฏิบัตินะ เพื่อหื้อเฮาต้านตังหลายนะ มีความนึกฮักในธรรมชาติเนาะ หวงแหน ข้อตี้สองก็คือสมาธิ สมาธิเนี่ยก็หมายความว่าตั้งความตั้งมั่นนะ แห่งใจ๋ ก็คือสร้างความชุ่มชื่นหื้อภายในของเฮา สมาธิในตี้นี้บ่ได้หมายเถิงว่าต้องนั่งหลับต๋านะ ไปนั่งหลับต๋าในป่า ในเขานะ อย่างเดียว แต่หื้อหมายเถิงว่ามีสติ มีความตั้งมั่นของจิตของใจ๋ว่า ต้นไม้นี่นะ เฮา บ่ใจ้เฮาได้อาศัยคนเดียว ทุกคน สัตว์ทุกตั๋วได้อาศัยนะ เพราะฉะนั้นเฮาก็ก่อนจะกิ๋นจะใจ๊ จะซื้อจะ หยังก็หื้อถามตั๋วเก่า ว่าอันนี้มันจ๋ำเป๋นแต๊ๆ ก่อนะ เข้าป่าเข้าแพะไปนะ ไปเซาะของว่า เซาะว่าหากิ๋นก็เอามันปอเหมาะปอดีนะ เลี้ยงตั๋วได้แล้วก็เอาขายหมอกหื้อมันปอมีประทังชีวิต พ่องก็เอาจ๋นหมดป่าหมดดอย คือบ่ฮู้จักปอนะ บ่ฮู้จักปอ อย่างอี้นี่ก็บ่มีสติอะ บ่มีสมาธิในก๋านตั้งมั่นเนาะ ถ้าเฮาฮู้ความอยากนะ ตักอารมณ์ได้ว่า ต๋อนนี้นี่เฮามีความโลภอยู่หนอ มีความโลภอยู่หนอ เฮาก็ตักอารมณ์ตั๋วเก่าได้นะ ตักอารมณ์ตั๋วเก่าได้นะ เดี๋ยวก่อนเนาะ เจริญปอน ไหว้สาเจ้าต้านพระครู อ้อ แม่หยังก่อ แม่ฟังอยู่เน่อ แม่หยังก่อ โยมแม่ฟังจากเวียงป่าเป้า เจ้า เวียงป่าเป้า เจียงฮายเนาะ สาธุ เจ้า ขึ้น แม่สมศรีเจ้า สาธุ ต้านพระครู ฝนตกก่อปุ้นเจ้า อ้าว บ่ตกวันนี้นะ อ๋อ บ้านแม่ก็เจ้าตกคือเจ้า โอ้ ดี จุ่มเย็นดีเนาะ นะ เจ้า เดี๋ยวนี้หยุดแล้วเจ้า โอ้ อนุโมทนา สาธุเน่อ ฟังตั้งแต่แรกมาแล้ว โอ้ อนุโมทนา สาธุ เจ้า อยู่ดีมีสุข พระครูสบายดีก่อเจ้า สบายดี เป๋นหวัดนิดหน่อย ธรรมดาเนาะ เป๋นหวัด เจ้า สาธุแม่ ฮะ ให้กำลังใจ๋ต้านพระครู ขอบคุณหลายเน่อ เจริญปอน เจ้า ไหว้สาเจ้า สาธุ เนาะ ตะกี้อู้เถิงว่าฝึกมีสติเอาไว้นะ ยับยั้งชั่งใจ๋ ฮู้เท่าทันความอยากของตั๋วเก่า เปิ้นฮ้องว่าตักอารมณ์ เวลาโขดก็ยังฮู้ว่าตั๋วเก่าโขดนี่นะ แสดงว่าเป๋นคนเก่งนะ ตักอารมณ์ว่า โอ้ ต๋อนนี้เฮาโขดนี่ ฮู้สึกโขด ฮู้สึกโขดนะ ฮู้สึกโขดเกลียดจัง ก็ฮู้ตักแล้วมันก็จะมายหายไปได้ ฝึกมีเมตต๋านะ เจริญเมตต๋าภาวนา แผ่เมตต๋าหื้อต่อสรรพสัตว์ตังหลายตวย บ่ว่าจะเป๋นคนสัตว์เก๊าไม้นะ แม้แต่ผืนดินสายน้ำนะ เมื่อจิตใจ๋ของเฮามีความเมตต๋า เฮาก็บ่อยากจะทำร้ายสิ่งต่างๆ เนาะ เพราะจิตใจ๋ของเฮานี่มีความมั่นคงนะ บ่ใจ้เป๋นจิตใจ๋ตี้มันแห้งแล้ง เพราะความหันแก่ตั๋วนะ เฮาก็มีเมตต๋า มันก็เหมือนกับใจ๋ตี้เหมือนกับไม้ตี้มันชุ่มชื่นเนาะ ด้วยน้ำอย่างนี้ ต่อมาข้อตี้สามนะ แนวทางนะ ข้อตี้สามก็คือปัญญานะ ปัญญามีต๋าสว่างหันความเป๋นจริงนะ มีความรอบรู้นะ เข้าใจ๋นะ เข้าใจ๋หลักธรรมชาติ เข้าใจ๋หลักนะ ปฏิจจสมุปบาทตี้ได้อู้ไปข้างต้นตะกี้น่ะ ว่าทุกสิ่งทุกอย่างมันเชื่อมโยงกั๋น มันเป๋นระบบนิเวศวิทยาเนาะ เมื่อสัตว์น้อยต๋าย สัตว์ใหญ่ก็ต๋ายอะ เพราะมันบ่ฮู้จะกิ๋นอะหยังอะเนาะ มันก็นะ เป๋นวัฏจักรของกั๋นและกั๋นจะเนี่ย เพราะฉะนั้นเฮาก็จ้วยกั๋นฮักษามันเอาไว้เนาะ ฮักษามันเอาไว้นะ ทำวันนี้นะ หื้อมันดีตี้สุด วันพรุ่งนี้มันก็จะดีนะ ดังกำตี้ท่านพุทธทาสเปิ้นได้สอนเอาไว้ว่า ก๋านทำงานคือก๋านปฏิบัติธรรมนะ ก๋านตี้ศรัทธาญาติโยมตังหลายจ้วยกั๋นปลูกเก๊าไม้ก็ดีนะ ก๋านตี้เฮาได้คัดแยกขยะ บ่ขว้างขยะ เหียหายย้ายหยาดก็ดีเนาะ เก็บเป๋นตี้เป๋นตางนะ ก๋านตี้เฮาใจ๊น้ำอย่างประหยัดเนาะ นะ มันบ่ใจ้เป๋นก๋านทำงานเพื่อโลกแต่อย่างเดียวนะ มันเป๋นก๋านปฏิบัติบูชาตวยเนาะ พระพุทธเจ้าก็ยกย่องตี้สุดอะ ว่าบรรดาก๋านปู๋จาด้วยดอกไม้ธูปเทียน เครื่องสักการะต่างๆ เครื่องครัวเนี่ย มันยังบ่เต้าก๋านปฏิบัติบูชานะ ก๋านปฏิบัติบูชานี่ถือว่าเป๋นก๋านบูชาด้วยก๋านปฏิบัติต๋นอยู่ในหลักธรรมกำสอนนะ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ดีเนี่ยนะ ถือว่าเป๋นก๋านสร้างปัญญาบารมีโดยตรงหื้อกับตั๋วเก่าเนาะ เข้าใจ๋หลักเหตุและผลนะ สรุปนะ ง่ายๆ ว่าใจ๊ศีลควบคุมก๋านกระทำภายนอกนะ โดยตี้บ่เบียดเบียนธรรมชาติ ใจ๊สมาธิก็คือสติควบคุมภายในจิตภายในใจ๋ตั๋วเก่านะ หมั่นตั๊กอารมณ์ บ่หื้อมันไหลไปต๋ามความอยากนะ โลภก็ฮู้ว่าโลภ โขดก็ฮู้ว่าโขด หลงก็ฮู้ว่าหลงนะ อย่างนี้เป๋นต้น ใจ๊ปัญญานะ เป๋นแสงสว่างนำตาง หื้อเข้าใจ๋ว่าทุกก๋านกระทำของเฮานั้นสำคัญนะ เฮาเยียะอะหยังมันก็มีผลหมดอะนะ ทำดีก็มีผลดีเนาะ ทำบ่ดี ผลมันก็บ่ดีต๋ามนะ เมื่อเฮาดับความแล้งในใจ๋ด้วยศีล ด้วยสมาธิ ด้วยปัญญาแล้ว ความแห้งแล้งภายนอก ศรัทธาญาติโยมตังหลายบ่ต้องกั๋วนะ มันก็ก้อยบางเบาทุเลาลงได้อย่างแน่นอน เหมือนกับหลวงพ่อประยุทธ์ ประยุตโตนะ สมเด็จพระพุทธโฆษาจารย์เปิ้นได้อู้ในหนังสือนะ หลักพุทธธรรมไว้ว่า ธรรมะก็คือธรรมชาติ ก๋านปฏิบัติธรรมก็คือก๋านดำเนินชีวิตหื้อมันสอดคล้องกับธรรมชาตินะ เฮาบ่เป๋นศัตรูต่อธรรมชาติเนาะ อย่างนี้ ศรัทธาญาติโยมต้านสาธุชนตังหลาย เอาละ ก็ได้อู้จ๋ากั๋นมานะ ปอสมควรนะ เอา ใผจะโทรเข้ามาแนะนำรายก๋านก็เจิญได้ 064-949-5999 นะ รายก๋านสิริธรรมกำเมืองเนาะ ก็ช่วงนี้ก็เป๋นช่วงฤดูก๋าลใก้เข้าพรรษาเนาะ ตางคลื่นสีขาวเพื่อชาวประชา เปิ้นก็มีกิจกรรมนะ หล่อเตียนนะ กั๋นตี้กำหนดตี้วัดอะหยังก็ แม่ฮ่องไคร้เนาะ นะ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่นะ จะใดก็ศรัทธาญาติโยมตังหลายนะ ก็นะ ไปร่วมกั๋นได้เนาะนะ ต๋ามตี้ต้านอาจ๋ารย์พระมหาสมชาติเปิ้นได้ประชาสัมพันธ์ไป เจริญพร เจริญพรเน่อ ฟังอยู่ เจริญพร เจริญพร เจ้า นมัสการเจ้า ยายพรเนาะ เจ้า มาฮับ ฝนตก เออ ดีละ ฝนตกละ บ้านนี่บ่ตกเหรอ เออ บ่ตก นี่ก็บ่ตกเหมือนกั๋นเนาะ เออ เออ อ๋อ ดีละนะ นึกว่าหลับนอนกั๋นละ เออ เจ้า สาธุเน่อ ยายพร เจริญพร เออ ยายพรก็เจริญพร สาธุ เฮ้ นะ อนุโมทนาตี้โทรกั๋นมา เจริญพร ฮัลโหล ฮัลโหล อ้าว แม่นหยังก่อน พระครูกำแตดี อ้าว แม่นละ ตี้ออกอากาศ นะจ๊ะ เจ้า เจ้า แม่เรือน แม่เรือน อ๋อ จันทร์ วังเหนือ วังเหนือเนาะ นะ สาธุ ชัดเจนดีเนอะ ชัดเจนดีเนาะ ขอบคุณหลายๆ เจ้า ตี้ฟังกั๋น นึกว่าหลับไปแล้ว เจ้า แม่ก็กำลังใจ๋เนอะ สาธุ ขอบคุณหลายเน่อ เจริญปอน เจ้า เจริญปอน อ้าว เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อินอยู่แม่สาดสะเมิงเนอะ อ๋อ ฟังสะเมิงเนาะ เจ้า โอ้ เจ้า ไปไก๋ เออ สวดทำวัตรเย็นนี่แม่อุ๊ยบ่จุดธูปจุดเตียนเจ้านี่บ่เป๋นหยังเนาะ โอ้ ดีก่ะ เออ แบบตั๋ว ได้บุญอยู่เนาะ เอา ได้บุญ ได้บุญ เฮาบ่ได้อันสูดควันดีก่ะ เออ เจ้า เจ้า สุขภาพดี จุดธูปจุดเตียนเจ้านี่ เออ ดีละนะ เจ้า เจ้า ถ้าจุดก็ต้องเฝ้าอะเนาะ โอ้ เจ้า บ่าเดี่ยวนี้ข่าวก็ไฟไหม้หลายตี้หลายตาง ลำปางก็สองตี้สามตี้อะ เจ้า เดี๋ยวระมัดระวังกั๋นตวย เจ้า เป๋นก๋ำลังใจ๋หื้อ อ้าว เจ้า ขอบ ได้ยินเจ้าเนาะ อ้าว ขอบคุณ ขอบคุณ เจริญปอน เจ้า อยู่ดีมีสุขเนาะ เออ ข่าวไฟไหม้ใต้ลำก็เหมือนกั๋นเนาะ ลำปางนี่ก็ โอ้ ตะวาวันซืนก็เอ็นดูนะ วัดอะหยังก็ หาดปูได้เนาะ ตี้อำเภอเกาะคา ไฟไหม้กุฏิไฟฟ้าลัดวงจร ตะวานี่ก็บ้านโต้งหัวจ้างก่ะ ก็เหมือนกั๋น เออ ศรัทธาก็ระมัดระวังกั๋นหน้อยเนาะ เออ เช็คตวยนะ ไฟฟ้านี่สำคัญนะ เออ มีคุณอนันต์ก็มีโทษมหันต์เนาะ เออ บ่ได้ใจ๊แล้วก็ปิดตวยเนาะ เจริญปอน เจ้า นมัสการเจ้า อ๋อ แม่บัวไข ตะวา ฟังอยู่นะเจ้า อ๋อ ฟังอยู่แหละ ตะวาไฟไหม้ ไฟไหม้บ้านใผโต้งหัวจ้างน่ะ เออ ฮะ ไฟก็บ่หมดจ้า จ๊ะ เออ มันใช้ถ่านกลางคืนเนี่ย เปิ้นใช้ถ่าน อ๋อ ใช้ถ่าน ดังไฟเนี่ย เจ้า เปิ้นเผาถ่านกา เปิ้นเผาถ่าน อ๋อ เผาถ่านขาย เจ้า อยู่ใก้บ้านแม่บัวไข่ก่อ เจ้า โอ้ ดีละเนาะ ปลอดภัยกั๋นเนาะ คนนี่ เจ้า ปลอดภัยอะเนาะ เออ เจ้า วันนี้พระอาจารย์ไปแอ่วหม่อนแม่แจ้แหละ เออ ไปตานแม่ อันเปิ้นไปแล้วอะ เออ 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 อาจารย์เป๋นหวัดแน่ ก็เป๋นหวัด เออ ช่วงนี้เป๋นหวัดเลยเนี่ย อ๋อ สาธุเนอะ สาธุเลยนะ อ้าว ขอบคุณหลายแม่บัวไข่ เจริญปอน อยู่ดีมีสุข ไปซอยหมอคำเอา โอ้ อนุโมทนา เจ้า สาธุ สาธุ ครับ เจ้า เจริญปอน สาธุ เนาะ เออ ใผอยู่ลำปางจะไปนะ หล่อเตียนพรรษาตวยจ๋ารย์พระมหาสมชาติก็ติดต่อถามกั๋นเนาะ ใผจะไห้จะฮอม เป๋นเจ้าภาพเตียนเนาะ ปี๋ไหนเยียะเตื้อเนาะ คลื่นสีขาวเพื่อชาวประชา เปิ้นก็หมุนเวียนกั๋นไปนะ บางปี๋ก็มาลำปางนะ เกยมาเยียะตี้วิไลสงฆ์ก็มี หมุนเวียนกั๋นไปจะเยียะเนาะ ปี๋แล้วนี่ไปไหนก็วัดพระธาตุม่อนจอมผ่อของตุ๊ลุงดอยเนาะ ปี๋นี้ไปของตุ๊ลุงแดงพ่องนะ เออ ก็คงจะบ่ได้ไป ถ้าจะฝากนะ ฝากไห้ฝากฮอมไปละกั๋นนะ ศรัทธาใผอยู่ใก้ก็ไปเนาะ เออ ม่วนดีนะ เออ พ่องก็โทรหากั๋นจะเยียะนะ ได้ยินก้าเสียงกั๋น บ่หันหน้ากั๋น ถ้ามีก๋านมีงานของคลื่นสีขาว โอ้ ม่วนอกม่วนใจ๋ ได้ไปปะกั๋น พ่องก็มารายงานตั๋ว มารายงานตั๋วกับครูบาอาจ๋ารย์พระนักเผยแผ่ก็มีนะ รายงานตั๋วกั๋นและกั๋นก็มีนะ ศรัทธา อ๋อ อี่แม่นี่ก็ได้ยิน เออ เจ้าได้ยินโอนโทรศัพท์มาเข้ารายก๋านจันทร์มัน โอ้ ตั๋วแต๊ โอ้ ยังหนุ่มอยู่เนาะ เอียะ เนาะ ม่วนอกม่วนใจ๋กั๋นดี เออ เนาะ ถ้าจะหลับกั๋นละกั๋นเนาะ โทรมาน้อยอะ เออ โทรมาบ่กี่สาย ถ้าจะหลับกั๋นละ มันเดิ็กละนี่เนาะ แหม 6 นาทีจะ 4 ทุ่มนะ แต่ก็ขออนุโมทนา บางพ่องก็ขาบ เออ บ่โทร เออ ขาบฟังอยู่ก็มีหลายนะ มีนักมีหลายอยู่เหมือนกั๋น เนาะ ศรัทธาญาติโยมตังหลายนะ เวลามันผ่านไปเร็วนะ เออ ศรัทธาตังหลาย อาตมาก็หวังใจ๋เป๋นอย่างยิ่งเนาะ ว่าหัวข้อธรรมในวันนี้นะ ดับแล้งนอก แก้แล้งใน ในหัวข้อ ดับแล้งนอก แก้แล้งใน ก็พอจะเป๋นก๋านจุดประกายความกึ๊ดหื้อศรัทธาญาติโยมได้พ่องเนาะ ว่าภัยแล้งบนโลกใบนี้นี่ ตี้เฮาก่ำลังปะกั๋นเนี่ย โอ้ ถ้าเฮาบ่จ้วยกั๋นเนี่ย มันจะลุกลามบานปลายกั๋นไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เออ แม่หยังก่อ แม่อ้อย วังวน วังเหนือ อ๋อ วังเหนือ คนวังเหนือบ่หลับกั๋นเตื้อเนาะ เออ เจ้า ฟังอยู่ ฟังอยู่ คลื่นอะหยัง เออ ฟังคลื่นหยังแม่ ฮะ ฟัง ฟังคลื่นอัน 94 แม่ขจารย์เจ้า อ๋อ สาธุ แม่ขจารย์เรดิโอเนาะ สาธุเน่อ เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณ ได้ฟัง เออ เจ้า เมินไหนมาเตื้อเนาะ เออ เมินได้ฟังอยู่เตื้อ เออ สาธุ ขอบคุณตี้ติดต๋ามเน่อ เจ้า กำลังใจ๋นะเจ้า เออ อยู่ดีมีสุข เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ฮับสายละ นมัสการเจ้า อ้อ แม่หยังก่อ แม่ก้อง ใจคำ อำเภองาวเจ้า อ้อ อำเภองาว สาธุ เจ้า เออ ติดต๋ามฟังอยู่เนาะ ติดต๋ามฟังตลอด คลื่นหยังแม่ คลื่นดารุณีเจ้า เออ คลื่นดารุณี 94 อ๋อ 94 ดารุณี สาธุเน่อ เจ้า ขอบคุณเจ้าของรายการเปิ้นตวยเนาะ เจ้า ท่านสบายดีเนาะ เออ เจ้า สบายดีเน่อแม่เน่อ อันพระเปิ้น พระอยู่ จะประจ๋ำอยู่วัดไอ้นี่ก่อเจ้า มิ่งเมืองมูล แม่ อ๋อ มิ่งเมืองมูล